안녕 친구들, 토이핑거스예요. 오늘은 어제에 이어서 포켓몬스터의 꼬부기를 만들어 볼 거예요. 꼬부기, 거북이, 꼬부기, 거북이. 말 그대로 꼬부기는 거북이죠? 거북이. 이번 포켓몬스터 시리즈 4탄 꼬부기 만들기 시작해 볼게요. 친구들 구독이랑 좋아요, 많은 응원 댓글 부탁해요. 그럼 시작합니다. 고고고!
친구들 재밌게 봤나요? 그동안 만든 포켓몬스터들은 아주 잘 서 있었는데 이번에 만든 꼬부기는 몸통이랑 다리가 따로 만들어져서 마음껏 움직이긴 힘들었어요. 그래도 물대표도 쓰고 열심히 놀아봤답니다. 오늘은 여기까지예요. 친구들 만약에 보고 싶은 게 있다면 아래 댓글에다가 남겨주면은 보고선 만들어 보도록 할게요. 그리고 구독이랑 좋아요 많이 부탁해요. 마지막으로 꼬부기 와서 인사하고 마무리할게요. 꼬부기 일로와. 거북. 친구들 오늘 여기까지고요. 재밌게 봤으면은 아까 부탁한 거 많이 부탁해. 많이 해주세요. 많이 봐요. 안녕.